수면무호흡증 코골이 합병증 유발 전 치료 필수. 코골이는 협소한 기도 내의 공기가 통과하면서 연구개, 목젖 등 주변 조직을 떨리게 해 발생하는 증상입니다. 이때 잠을 자는 도중 체내에 흡입되는 산소의 양이 부족해지기 마련입니다. 코골이가 심해지면 수면무호흡증으로 이어질 수 있는데요. 수면무호흡증이란 수면 중 10초 이상 숨을 쉬지 않는 상태가 1시간에 5번 이상 나타나거나 7시간 동안 30회 이상 나타나는 것을 말합니다. 치료를 하지 않으면 낮에 졸음이 몰려 일에 집중할 수 없을 뿐 아니라 노화가 앞당겨지고 심근경색, 뇌졸중, 부정맥 같은 다양한 심혈관계 합병증의 발생 위험이 높아집니다. 수면무호흡이 있으면 4에서 5년 내 심장마비 등으로 사망할 위험이 30% 높아진다는 미국 연구 결과도 있습니다.